哈哈。Selesai啦。Nasi kotak, nasi kotak, 好辦，好辦。Yang mau sedekah inbox, yang mau sponsor inbox。無麼節目你毋知，係無？無空了啊。Aku像Hotman Paris啊。Hotman Paris講哎喲，一開始係毋講啊，還講啊。係啊，係啊，係啊。世界上个啊，也都苦苦該該吧。Jadi啊，人無食酒啊啦，啊，世界都人啊，都無食酒啊。啊，人生東西都無食酒个，啊，所以人个東西呢，無食酒係這個。啊，人tetap有好，tetap有壞，樣仔啦。無每隻人壞个酒，樣仔啦。也無每隻人好个酒啊。啊。無每隻人好酒，無每隻人壞酒，jadi咧，大家朋友家己記得記得。所以講呢，在世上呢，有七樹無七人啊，啊，人東西啊。有七樹都無七人啊，兩擺講咯。恁難尋無人七七个咧。恁難尋無人七七个，七七个人恁難尋。你在該時候啦，恁難尋啊，尋無七七个人呢，恁難尋，係嘛？所以，𠊎Tampalak咧，𠊎這無買聽你了，人生擺很多間，無聽你了，人生擺啊。𠊎yang penting聽那個累累咧，𠊎有可能走就走，啊，走可能毋會salah朋友吼，像𠊎走你都啥可能，朋友家買可能無，啊，學辦無，𠊎就會毋會salah吼。你有共𠊎買乜好，無共𠊎買乜好kan，樣。走到乜來，走毋到乜無變kan，啊，kan無堵別人个吼。啊，你係無堵別个，走到乜來，走毋到乜好啊。啊，你分明啊？有部分人呢，有部分人呢，佢係會搣人，佢鬧自家咧，佢會搣人聽來鬧到啊，樣啦，有部分人樣啦。到了有部分人了咧，佢真驚講話樣啦，講話真驚，無兩班，Tampalak，若分若麼个分人嫌樣吼，你个無兩班，呀，講毋會壞了啊，kawan，佢都搣到若皮，佢搣到若骨，像佢係搣到Tampalak个骨啊，因為到搣到Tampalak个骨呢，啊，搣到个笨笨台灣，你無做恁樣工作啦，得講無兩班，講毋壞，講毋壞。做麼个你做恁樣工作？啊，你工作像𠊎，賣飯賣水，賣飯kan，啊，你就，你工作像𠊎，無論你posisi kehidupan像𠊎Tampalak樣个咧，你就你兩班人，啊，比如你個有你啥物物，你工作乜像𠊎咧樣个。你就講，哦，無兩班，Tampalak，講毋壞，講毋壞，啊，講毋臭，講毋壞，啊，佢嫌若飯，嫌若水啊，嫌若麼个咧，嫌若學辦啊，樣講毋壞話。佢都講个講毋壞話，無啦，但廟下龍啊呢，佢嫌自家飯，嫌自家飯，嫌自家水，樣講毋壞話，係無啦？該佢都嫌無若皮，啊，嫌無若骨啊，做麼个佢嫌無若骨來？啊，佢定到若皮啊，定若皮變到定到，兩班講定若皮，你比𠊎較有鐳，你工作毋係像𠊎个，啊，做麼个定到像佢樣形，啊，係無啦？你posisi像𠊎Tampalak樣形咯，呀，可是𠊎無開話，𠊎笨笨台灣，𠊎買東西你啦哈。啊，𠊎都講了啥的，上下你了，你了咧，硬硬人吼，上下。會差人个道別个講个咧，會差人个道別講，佢係在問𠊎，會kredit人了咧，恁多硬硬，無兩班个，啊，講毋壞，你話硬，講𠊎个皮啊，做麼个講𠊎去做生活做工作呢？點會通？啊，你工作生活用𠊎，毋會講麼个，你只賣bakso，啊，你bakso店个，咦，你包bakso拿啥不就拿毛啊？係被搣到搣到全世界人毋敢去食恁垃圾啊？恁樣个，啊，啊，你就對無啦，啊。𠊎乜講啊，這世界上个東西咧，愛去查理，這毋曉亂來个，朋友講，這毋曉亂來，愛去查理啊，亂來，笨蛋咧，啊，亂來，亂來做生事，做來个。𠊎所以講話咧，恁多種講啊。講話東西咧，恁多種講。佢搣到若皮，佢無搣到若肉，無搣到若骨，像佢搣到Tampalak骨啦。个肉啊，無搣到Tampalak肉个骨啊，賣生壓來。呀，每一隻人世界上會分人講，tapi看講麼个先。哈？你問問啊？哈？看講麼个啊，朋友？啊，蠻人有个蠻路啊，惡人有惡路啊，你記得記得啊？人有人路，鬼有鬼路啊。哦，這牌，𠊎係每日開，𠊎係點點愛開人个牌，變做講，yang penting無買到Tampalak啦，恁樣講啦。因為你買到Tampalak，人係到哪位𠊎都毋去你个啊。到哪位𠊎都毋去你个，人因為你啊，自家到哪位咧，都毋去人个，你毋知个人个。在位上自家都毋去人个。錯，緊个錯。啊，salah，緊个salah，恁樣个。啊。你曉得啊？錯，自家人做人錯，緊个錯。Salah，緊个salah，樣，啊，無自家毋錯，後尾錯，該會對啦。啊，毋錯就後尾錯啊，後尾自家毋會个路。有个咩分雷公打咧，分雷公打咧，就係个咩。分雷公打咧，雷公啊，你咩哦？所以咧，恁多人錢嘿，嚇𠊎，boss𠊎，𠊎咪講，你boss𠊎啥，你咪小心小心咯，亂在boss你。𠊎起來出咧，𠊎就咧，像boss𠊎笑，boss𠊎video咯，video流出去boss到咧，錢啊，你咪認真。你boss𠊎啥咧？你看電視啊？呀，你想愛害𠊎啦，可是無行人害𠊎啊，這會害你屋下人了啊。你問問啊，這會害你屋下人了啦，做事情了。上來boss𠊎笑啊，boss𠊎罵个啊，boss𠊎video了啦，今日愛害Tampalak。Tapi咧，你pikir dulu啊，你東西lumayan，boss𠊎，boss𠊎video了咧。啊？愛pikir dulu啊，怎麼pikir dulu？啊？佢鬧𠊎鬧出蟲个啦，就udah鬧𠊎鬧出蟲kan。佢boss𠊎video啊，意思，幫𠊎分人尋，幫𠊎分人買个，tapi你會相信真足足。表Tampalak，敢當叫用力氣人呢？𠊎敢當叫用力氣人呢？你看，pukul rata呢，無𠊎Tampalak面udah死掉啊！你分明啊？啊？𠊎做生細漢个無亂來。佢無愛博Tampalak，分人尋無，分人罵个，分人罵个kan。哈？你想啊啦，tapi會害你屋下人了，你記得記得。做人呢，毋好愛後悔啊，做了siluman啊，送火淋油，送火淋油啊。佢無害𠊎單儕，佢會害你屋下人了啊，樣啦，你分明啊？像恁樣，𠊎看到了siluman boss錢啊，𠊎Tampalak會恁難來。你毋懂𠊎無麼个東西人啊，𠊎講，啊，𠊎無麼个東西人啊，你分明啊？𠊎無麼个東西人啊，身家帶毋走啊。你分明啊？啊，做人啊，做落有个理个。愛做到有个理咧，無做無理。看，毋少用siluman个posting人無。Ya，你posting該posting無。Apalagi，那edit video了，dan di mana posting ini，無。Paling用个siluman个post个相了嘛，哇，你posting該posting。唉。Malam。𠊎乜講啊，𠊎Tampalak企出來位，𠊎乜講，你兜做你兜个想𠊎拜拜，𠊎錯人，𠊎企出來位呢，𠊎都毋會驚人啊哈。你曉得啊？所以自家行過這個tantangan來講呢，setiap manusia pasti ada tantangan呢。Ya。愛想啊，mikir panjang dulu啊。Ya. Kehidupan kita pasti ada rintangan dan tantangan lah. Yang namanya roda kehidupan kan. 無論來啊，做人呢，無論來啊。做siluman post𠊎話，就講post𠊎video了話，係叫𠊎，𠊎人話咧，你愛去Tampalak啊，你愛去Tampalak啊，tapi愛想想想啊，啊？愛想想想咧，豬豬滅滅个Tampalak安生，你想就好啊。呀。有理𠊎也無身家，你分明啊。也有post个video post出來了。个video出來了。Jadi咧，豬豬滅滅个安生，你分明啊，見到，𠊎安生豬豬滅啊，啊，一般啊，啊，豬豬滅滅个安生，自家講話都知个啊。毋少用个siluman啊，該post人，你post人，buat apa，係無啦？佢送火林有啊，放佢世界五片啊，tapi佢無想佢單儕豬豬滅啊，佢啊，從這人呢，係害死自家人咯。𠊎Tampalak死到係無麼个身家个，kawan，𠊎無大本大儕，你記得記得啊？你害𠊎樣啊，𠊎死了咧，𠊎無買東西啊。𠊎paling有條下亂變啊變啊。𠊎無麼个啊，你毋准𠊎都無啊。Nah, kalau mau post pakai akun real begitu. Ya. 所以係仰就講，人東西呢，恁多講人愛，人講大个咧，啊，家己都公司有龍門post，啊，恁多樣人啊，像佢嫌自家下馬路，嫌我噼噼啪啪。Post自家講自家拜拜dari dulu lah, dari dulu lah, Pak. Udah 9 tahun, 10 tahun ada sampai sekarang ya. Posting ai keadaan, posting ai kayak工作, posting apapun ada ya. Itu paling bodoh, Pakai akun siluman lah. Ya, ngapa? Iri, dengki. Saya udah cukup miskin. Masih dengki sama saya. Kecuali saya orang kaya. Apapun gak ada. Iri apa? 有無啦？Posting啊，煩了，就秒下龍啊，大家朋友。講啊煩，嫌啊煩，嫌啊麼个。Ya. Juga sangka kita kritik ya, yang tanpa lah, 恁樣講毋壞，講毋壞kan。Ya，講毋壞吼，人毋壞講毋壞吼。𠊎毋樣講，你工作毋一樣个Tampalak。做法你个工作一樣个Tampalak，賣水賣飯，賣飯來講，呀。佢posting也煩，posting也煩。佢kan你哦，中人會敢毋敢食？你工作哦，像𠊎个本事事咯，無道理人。Ya, roda kehidupan. 日日過日樣咯。Ya. 啊，日日過日樣，毋怕買啥去咯，上來講話咧，像該本日講到masalah咧，講。𠊎去問啊，𠊎隻隻來問啊，kawan，你个工作無時時像𠊎个啊，無人曉人啊。你還分人post，分人个Facebook都嫌，你辦了，你就有兩半人啊，啊？你就有兩半人啊，像你樣無時時啊，啊？咩咯你，今尾咩咯你骨，咩咯你皮啲，啲咯你皮咧，hanya tergores itu kulit kamu, ya. 你講，哦，nggak apa-apa, nggak apa-apa. Ini udah kena tulang saya, udah kena daging saya. Makanya saya jadi sakit hati. Sampai nasi saya diposting. Saya jualan es diposting. Apapun diposting. Kalau mau posting, pakai akun real gitu. Hah? Gimana? Nah, yang kaya bilang, "Eh, nggak apa-apa. Orang gini, eh, nggak apa-apa, iri dengki." Tetapi saya punya posisi bukan orang kaya loh. Hah? Nanti semuanya orang lihat ini jangan dibeli, ini jangan dimakan, ini jangan dibeli. Siapa yang mau jadi pembelinya? 𠊎老實講啊，𠊎 Tampalak咁，企出這社會上呢，𠊎个在四年幾个人呢，𠊎 Tampalak插出來，𠊎還毋過毋驚死了，你記得記得。啊，還講毋驚死啊。𠊎死都無麼个啊，你記得記得啊，𠊎會死了，𠊎無麼个東西帶去，呀。係無啦？𠊎 Tampalak 死到了，𠊎無麼个身家帶去。Kawan，你無拿你多身家。故所以你兜儕聽𠊎講這句話啊。自家食路過別儕个講个吼，自家嘛都食路過了。你恁多身家，帶毋開啊！啊，帶毋走，帶毋開啊！故所以，朋友，做人好好食食過，做人好好食食過。呀，像自家豬油麵分人講兩三句話，嘛都太正常啊，平平平平啊。故所以啊，豬油麵真敢欺負豬油麵，像个Tampalak乜分人欺負啊，分人欺負，分人吊，分人苦害kan真多。啊，分人苦害，分人吊，分人麼个真多啊。你比如自家豬油麵呢，真敢吊啊，係都撇煞。輸輸啊。啊，𠊎有講啦，啊，故所以人呢，唉，𠊎識恁久年紀了，kawan，你講愛害𠊎啊，愛搣𠊎啦，呀，你愛考慮長長个啦，愛考慮好好啊。係毋係當成乜攏愛當巴拉啊啦？毋係乜攏愛當巴拉啊？你毋係乜當當乜攏愛啊？啊？有个會乜攏愛屋下人啊，想長長做人呢，post那video，post那話，無接了。𠊎老實講，講你聽吧，你乜攏愛當啥？你係一樣个人啊？想長長啊，𠊎企出來了，𠊎敢講樣會了，你去注意注意啊！起等來做人啊！你係面那世界毋係你乜在，點點龍死龍萬，post人啊，巴拉个搞搞笑笑个group个啦。啊，那起等來哦，朋友啊，該係咪當當害𠊎啊，會害哦，你三個樣个人啊。啊，𠊎死死都無麼个身家个彎。講你這後生人做生事了，你會吹過你爸你姆無啊？𠊎當巴拉，𠊎爸𠊎姆已經死忒了啊！啊？𠊎無阿爸姆啊，你這還有老人家無？你這後生人做生事，起等來哦，朋友。啊？莫拿來搞，這會影響个東西這，朋友家這，莫動啊動，啊。很少，你講，少，你食飯，真平安，真順利，真無災無難，都無多生事。啊，你別人家，別人家post人，啥都毋愛，啊，你做你做所。啊，𠊎無身家人，𠊎當巴拉，樣般都毋會驚死啊，好啊。𠊎無麼个身家，入毋準𠊎都無啊，打開dompet都入毋準呢，印尼都入毋準，𠊎當巴拉都無。記得，記得。打開入毋準，𠊎當巴拉都無。哦，你啊，啊，masuk，masuk。爸爸蒙拜你，哎。人帶哦，你啊。啊。哎，masuk。啊。你毋係講空啊，講阮个，哎呀，就尾个無去呢，無搞到啦。唉，當你這後生人做生事了，無想人來。吂讀到該，奇怪，你這位吂知？哎，用讀到該地方了，哎，你這位知啊？兩時感覺講毋歹。王永慶，你毋係講iri, kawan, itu bukan iri, pancen佢benci了啊, benci sama saya. Yang sampai mempostingkan yang tidak-tidak punya kan. Dia iri benci lagi kan. Nah, ini pun ya, iri benci dia yang mempostingkan yang tidak-tidak punya. Nga tampalak ke posisi nga meko. Kita udah miskin. Jualan es, jual kue, jual nasi kotak. Kenapa masih mau posting-posting kayak gitu kan? Aneh gitu kan. Nah, sampai ini nasinya gimana, kuenya gimana, nah, buat apa? Iri sama saya. Ha? 係無啦？你知啊，你講。Apalagi用个siluman post𠊎，post𠊎，恁多lucu-lucu个。那，乜佢煩亂个咧。真多你看咧，啊，佢post啊，佢無想咧，啊，佢無害死𠊎啊，意思，分人痛啊，分人尋啊，都分人買个咧。你都Tampalak人咧，企出來咧，你做你post，你害𠊎單儕。啊，你害𠊎單儕，你分明啊？你曉得無啦？啊，𠊎講這講話都一來朋友个。你做你post啊，你害𠊎單儕，啊？你post啊，你想愛走路啊？你走毋得，等啊。你乜做有面啊？你知毋知？啊？你bukan你乜做有面啊？你弄你會在上買些苦惱啊？Tapi你想你bukan你無啊？啊？係乜害單儕人啊？你想放長來啊？啊？別人个𠊎Tampalak去个就好講，時間過種人識𠊎啊，你會啊？時間過種人識𠊎啊。這毋係講空啊，這講話毋係講sombong啊，這毋係，都apa adanya，無做人了，無順服人，啉酒人了，無，呀。怎麼啦？做人無順服啉酒人，毋係這樣。自家男人呢，做生事呢，愛想想來做生事。鬧𠊎好，鬧𠊎攏緊張啊，困鬧𠊎行前𠊎面前呢，你無，都強。你鬧𠊎，你攏siluman post𠊎，buat apa？ Ya, 你鬧𠊎 itu biasa ya, orang benci kita itu biasa ya. Tetapi, 自家pakai akun你啦，啊，無攏siluman啦，posting你也perlu。啊？故所以話，自家毋好講，啥人，自家人欺負自家人，有兜自家人也分人樣衰樣个，啊，還嘛被講中到啊，攏攏滾啊，心肝亂震啊，啊，你樣麼人啊，會準啊，會驚啊，啊。Enak, rumah pun di-post, apa pun sampai orang ndak berani beli, Pak. 𠊎該差毋多定disita了，好吧？𠊎無去差毋多被定disita了，𠊎先該要求佢，要求啊，𠊎無錢，種一頓都無，生理都無，鐳都無，𠊎講，𠊎食飯啊也都utang，𠊎講，係makan aja pakai utang，𠊎講， 𠊎講佢知，今日來啊，𠊎乜講佢知咯。食飯難度幫𠊎啊。Ya, langsung terang-terang講佢知啊，makan aja pakai otak。你Facebook你係恁害人juga啊。明年ekonomi juga，像佢兜做生意咧，有四當人四當人咧，真正做生意做出來，毋知會上滅落人个行情了無咧都，啊，還係無posting佢兜。你做你posting个啦，有影咩？𠊎去報佢，我無錢，無朋友。啊，佢就會知了。啊，佢把當，把當啥會餓死啊？自家都死啊！你記得記得。明个當啥事，自家都死啊！𠊎無開有大店个屋，𠊎無開有成百大店个，人家完全一正常無。啊！𠊎麼个身家無啊，kawan？Apapun𠊎都ada，係無啦？Utang udah banyak, ya, utang makin banyak，𠊎無pusing，朋友。𠊎都死家裡人哦。𠊎做這个人啊，𠊎想創來滅人啊，愛考慮好好。你會滅salah人了無用啊，會發salah人無用，太發作了。生理都認識啊，佢人曉，佢真那个bully。Kita udah nampak kita udah miskin ya, makin jadi dia, makin dibully. Ya, makin nalai bully ya. Ya, dipostingkan enggak punya. Sangat sekali kadang-kadang sakit hati loh kawan. Hewan sangat sekali besok. Apa ni kong sakit hati ya. Ya. Sampai posting啊，本啊，你苗下龍个lab啊，呢啲个，該係恁嚴重到啊，嚴重到啊！佢講無滅到人有啥，無留佢咧，dia sampai tidak tercubit, pasti dia bilang gini, nggak apa-apa, nah, biarpun dia mereka bilang apa, ya tidak apa-apa, sabar, sabar, ya, kan kong sabar. Jualan kita diposting yang tidak punya. Ah, kan kong sabar eh. Coba posisi hidup posisi kamu seperti saya. Gimana perasaan kamu? Gimana? Kan kong sabar eh, boy eh. Tak ada sabar eh, dewa. Kamu nak? Posisi kehidupan ni seperti saya. Gimana perasaan kamu kan gitu? Nah, udah miskin, udah sontok, dihina, diinjak lagi. Nah, makan aja pakai utang. Ya, posisinya kayak posisi ya. Ini nungkau ngadu tak nyau sandung ai, kita. Ngai ini mesti sampah lain. Hindung ngadu kat hindung ai. Di sini mau cuma bertumpah nasi orang ya, orang mencari sesuap nasi ditumpahkan itu. Jualan es dipostingkan, jualan nasi kotak kena posting. Nah, jangan beli sama dia dan gimana pun. Ya, mana? Jual kue kena posting. Kok iri sampai begitu, Pak? Lu akun lila lah ya, lu nya akun asli punya. Besi kam-kam, mau lu siluman. Yang kan nyentuh ya, 朋友間你想想講，𠊎係，𠊎年紀夠老了，𠊎啊，當巴拉了，毋驚死。良心啦，無，做人來就做得有良心个來，無良心。You know，post𠊎往擺video咧，你知該个話，意思放佢煩亂啊，意思啊，啊，係麼个麼个啊，你考慮好好來啊。𠊎人巴拉啦，去个出了，先到人，先到人，記得記得。但是𠊎人呀，知𠊎人兩百人啊。啊，考慮好好啊，毋好買到世界毋平安啊，又好啊，𠊎先講你幾擺，毋好買到世界上你毋平安。係啊。死死命个單啥你記得記得了。啊。死了，命个當巴拉單啥，𠊎認真真了，𠊎無身家，𠊎麼个都無。𠊎入毋頓都白白開都無，係啊，麼个𠊎都無。少年人乜最多个，kalau utang paling banyak. Nah, perhitungkan lah, utang saya paling banyak, kawan. 食飯還utang啊，你知道講，rokok pun utang, makan pun utang, beras pun utang, apa pun utang，𠊎當巴拉了，𠊎無pusing。啊，你無買到𠊎，無𠊎就走數，𠊎講你知先，呀。𠊎試過去歇下，歇到該上空，歇到該可能無聲啊，歇到佢無氣嘛，無聲了啊，佢等下會去，毋係自家救佢。𠊎自家向拜神救佢啊，等佢等下歇，歇到佢等下會去，氣嘛無了，呀，啊，做壞事食多了，啊，佢乜等下會去咯。該乜分𠊎當巴拉一隻個隻看到，去年bully𠊎講𠊎壞壞个，posting𠊎壞壞，該乜一隻個隻望，一隻望個隻啊。啊，打了廟下龍个鐳了，該乜一隻望個隻。哎，無啦，uang panas先來領哦，朋友啊，uang panas ya, hati-hati mau terima. Ya, pasti ada maunya, 朋友。Tetap juga kayak maunya. Ya. Kalau dia mau maunya ya, nggak mungkin ke dekati sama kamu, pasti ada maunya. Uang panas aja kong lah. Juga resiko. Juga kayak resiko啊，𠊎當巴拉人，𠊎知這posisi在香港个gimana ya. Saya tahu posisinya gimana ini pun ya. 佢在這香港地方啊，佢送了鐳分你啊，佢tetap juga kayak maunya. Uang panas lah. Tapi tidak semuanya，你記得，有讀出來，有四五隻，兩三四隻，有幾个毛呀。有兜愛你好个，也有兜愛你壞个，恁樣啦。你記得，ada yang mau baiknya, ada yang mau bikin kacaunya, ya, pasti ada. 人呢，無食酒啊。人無食酒啊。係講人有食酒个人呢，做生事佢無亂來。呀。人無食酒啊。Macam自家itu啊，membuka usaha啊。Ada untung pasti ada ruginya，人講呢。像自家membuka usaha樣啦，ya. Kita buka usaha, kita cari untung pasti ada ruginya. Siapa tahu 1 bulan sepi, 2 bulan sepi, ya. 1 tahun sepi lagi. 係無啦，係若了自家變kacau balau啊。Contoh啊。你拉高人呢，大自家，拉高人無亂來，𠊎無亂來，apalagi𠊎無啥酒人，𠊎食恁久鹽，食恁久米啊，你這個鹹甜苦酸辣啊，拉高起手了。𠊎還過曉做人个人啊。搞笑，看到別人搞笑，大自家，時間來。𠊎苦了點啦，食飯啊也肚餓啊，變就，啊，本來廟啊攏滅掉了，呀，本來都煮狗煮狗了，發生了咧，佢喏，會滅𠊎淡薄啦，一屋人無米，無米煮，無飯食了咧。無相干嘛，恁樣過來你開video咧，細細朝晨就發啥，搞搞笑笑个，在路个。呀，佢那個，滅𠊎淡薄啦咧，唐人咧，意思啊，我分人尋，分人痛，分人亂亂啊。其實喏，佢騙人啊咧，啊，到佢騙當忒多，無滅到佢啊。其實無想過屋下人係本地Kalimantan个忒多个，因為啦，佢大boss大boss啊，佢做佢boss，𠊎無保證佢boss啊，佢特特會尋佢。𠊎淡薄啦，啊，得企出來，你分明啊？死命个單殺你，記得。𠊎就講出來啊，老實講，死到尾淡薄啦，單殺，還會死啦，命个單殺人啊。𠊎先交代啊，你boss𠊎殺你小心啊。等你亂在boss𠊎人呢，該兜眾人知，你講是𠊎淡薄啦，哦，起人來哦，啊，想當裝做生事哦，啊。係毋會拿出，等佢，𠊎等佢話，𠊎係講啊，你毋好出，你係毋係害死𠊎單殺當人錢來哦，害死手啊！死人來啊！You know，滅𠊎啊！𠊎做有面，你都boss𠊎啥也做有面啊！自家都太難啊！你別真知，做生事想想想啊！拿來搞笑个，好搞拿來搞，毋好搞你身體个，拿來搞啊！你啊，Facebook你因為你恁樣想啊！嗱，memang自家慢慢哦，有个路个來，無慢哦，無路个。你毋會boss到這位空了个啦，啊，𠊎都辦你講。Sayur otang, otang sayur juga. Tahu otang嘛？走檢啊，檢啊來先無變个，走學堂，過年過年啊。暫時走下來啊，𠊎个啊，反正領下來有手，半年。唉。𠊎講个apa adanya, kawan, ngapain tutupin kehidupan saya diri sendiri? Apa adanya hidup ini ya. Utang sih utang ah, ngapain sih buat apa kita malu? Gimana? Kita utang bilang utang. Gimana? Ini bun balong di dalam pala utang makan toh. Ya, siang yang saya pue ya. Cái pue cái miệng ah, tampalak, utang tampalak, hemai, hemai, toh. Gimana? Sehingga yang penting, ya, utang harus dibayar, ya. Belanda講啊，ada uang 乜bayar cicil, tak ada乜無變。啊，yang kan yunong yunong siu. Nah, gitu nomo. Sampai ngai jual rumah pun tak ada yang mau. Mau jual rumah saya, tak ada yang mau. Belum ada rezekinya, gimana mau bayar? Nah. Ya, 有人用，有錢無，錢多少分个呀？呀，錢有兩日个鐳啊，弄分个。無辦法，啊，無路費就無路費咧。哎，𠊎自己janji bulan depan lihat ada enggak, kalau ada ngai bayar. Ngai cuma janji bulan depan lihat bulan depan ada enggak. Kalau ada saya bayar, kalau tak ada sih mau pian oh. Ya. Ngai乜恬恬啊，kawan. Ngai無講會講人个出去，無出世界上人个出去呢，無kacau人啊呢。無會烏七八糟人，無去kacau人，自家乜posisi putar kehidupan saya hari-hari, gimana caranya. Ya, ngai無講kacau人个東西。因為像你兜伊你自家講自家壞壞你你个个，用壞心思來滅自家了，心思行壞來滅自家了，𠊎人巴拉，毋像你做个。Bangun tidur jam 12, lapar, cari makan dulu di pasar Hong Kong. Ah, 𠊎想這个cara，有無啊？做麼个樣做呢兜人吼？Aduh, siluman个bos呢，呢啲个个，你把人啊，意思放佢反亂啊，放佢大亂咯，反亂啊，無。呀，係亂个單儕，𠊎無工廠，𠊎無PT啊，啊，𠊎無開店啊，你把人知，呀。𠊎無身家，人家一頓都無，兩頓都無，兩百多打開咯。哎，出樣出門無多別，你又無事，無別人借來啊，借阿哥無多別，你又無minyak pun dah deh. Mau ke mana? Patah kaki啊。Ya，兩頓又無，𠊎敢出啊。𠊎乜講啦，自家生下來都 atau tidak ikhlas ya. Kenapa ndak ikhlas? Kalau uang tidak ikhlas, jangan kasih orang lah, kan gitu. Jika enggak ikhlas itu dia, maupun人啊，家pun人bergonggong sana sini, ya, membuli sana sini, buat apa? Ya, 毋使走啊。你睇無uang panas啊？Ya, uang panas jangan kasih orang. 係無啦？哎，𠊎tanpa lagu jiri ya，𠊎biarpun ni masa， 𠊎分𠊎彈出个人，分block下个人呢。像這花花當巴拉langsung block下个。因為做麼个做人毋對咧，𠊎block。Block佢，你彈，𠊎彈出去啊，分彈開人啊。分彈開人，你明白吼？所以只有問人，該阿妹你在做人，該位人人都攏个，死啲問人啊，係我最問啊。啊，人打你啊，tapi人問人，人打你啊。你毋准佢識出國，總係就有是非，有了sampah，有分自家，這sampah是非咧。有分自家像个廟下龍啊，往擺生死啊，家己啊，毋知被請哪來，有來分自家。上擺𠊎个廟龍賺幾年kan，這麼佢害自家，佢係無講啊。你來講真，叫𠊎喊佢賠米了，喊佢麼个了，啊，該麼從佢个來啊？幫助小人毋識，幫助人毋識，該係做到个事情啊。那，家己人你隻人个隻，只有手，人𠊎話，人𠊎話，人肉妹哦，人好手啊。啊，從佢分類啊，你敢問？你問啊，看我吹過，你沒有啥沒分咯，你都啥个心啊？你都敢無分你？你問啊？你分masa，kan你生死，你bantu masa，你生死kan你哈。Tapi你無人人，那樣啦。你問啊？你看阿啥開過，暗間都出，你問，kan你都啥哈个？你無人你隻个隻，你無分，無人分你个，kan樣人。呀，你分佢，你無人分啥人？你看，樣啦。啊，無做事吹過佢。呀，你有心分佢咯，tapi你个客人kan無，每隻人都會啊啦，kawan。佢人𠊎人啊，佢好了，𠊎毋會生佢。𠊎只會，𠊎毋會生佢話，佢人𠊎人佢哩咯。啊，人𠊎𠊎點點，人該隻，啊，點點，啊，人老手。啊嘛點點了，毋會聽見到佢老人家，tapi佢緊做生事，佢緊衝啊，佢緊熱鬧。𠊎淡白啦，啊，𠊎講，等𠊎罵你罵你咧，𠊎大罵佢了，因為講𠊎大罵佢咧，𠊎毋想佮恁樣人做朋友，佢總係會害人咧。佢偷是非，佢偷是非啊！佢偷是非無打緊，佢想幫分人啥，有時分人啥接啊！𠊎淡白啦，就輸電過个人呢，啊，𠊎帶𠊎帶毋出个人呢，毋驚个了。啊。𠊎 imbalan啊，𠊎 budi aja佢mang ban啊，𠊎 em佢mang ban𠊎啊，kawan。𠊎 em佢aja mang ban𠊎啊。啊，你把到，你10個條你盡大个em，啊，你咩个淡白啦，分人打死先𠊎先啊。啊，𠊎話，咪佢話，佢香港个那細妹啊。啊？你記得叫馬龍个生死了哇？是，佢搣个生死搣出來了，有時分𠊎報啦，kawan。佢講个話，攏也都講沒人知𠊎呀。人打你，人生死。啊？佢照上了，照上啊，來呗。認識𠊎，認識𠊎講廟下龍个生死，就上擺仔擔个粒，講廟下龍个生死，佢夾啊，佢從擺仔擔个，上擺仔擔个粒，抄來抄過𠊎裡來，夾廟下龍啊，分廟下龍罵了，就過𠊎裡來啊。啊，該夾擺仔擔，𠊎無入面，無入面，無會相打，無會相麼个，係真正佢害个無？害到𠊎夾擺仔擔入到啊！啊，來擺仔害个。呀，上擺𠊎就根本無夾擺仔擔，講擺間真正真正擺仔了，自己害𠊎了。學學手學會啊，學學手啊，每日打電話愛學，日日打電話徛到都無好个。每日講，淡白啦，啊，就廟下路，每日使𠊎，使𠊎，你就你恁惡，你發展，哦，你中意家己吵。啊，你有抱佢，有，佢來本來罵你老爸爸，老爸爸，毋知麼个背人到媽媽就，你中意家己吵咯，就使𠊎當巴啦。啊，親罵自家死燒，係啊，罵自家死燒。佢罵阿欽了，阿欽哦，佢罵，啊，佢罵蘇珊了，啊，佢罵妹仔，兩隻妹仔罵到罵𠊎了，啊，幫佢當巴啦，bantu當巴啦，全部可能當巴啦个嘴了。阿姐，你啊，你乜恁多生死了，時辰過種，我死分人不得，𠊎當巴啦了。看你恁久你了，啊，啥人日啊，相吵相拗了，你破笑啊？笑笑个面啊，像該本人𠊎站到廟下龍呢，𠊎站廟下龍，陳雲輝站廟下龍，𠊎兩儕站廟下龍个下呢，陳雲輝嘛，你本講𠊎裝呢，嘛廟下龍，佢笑笑啊，kawan。啊，你去看該个video了，佢面笑笑，現實當啊，佢現實出現白色个了。你望佢面，笑笑，佢你就看下佢大个笑啊，笑笑啊，佢保持該站个頭啊，頭了保持樂天。啊，你咧，你種人啊，七老八老，你送貨啉酒，你就本人毋得了咧，你無Facebook都會講。啊，𠊎當巴啦咧，係無開嘴共你討。啊，你曉得無啦？你一切個當巴啦，合作分當巴啦咧。Tapi你兜合作時間你也生死。啊，你本來人也講啊。討𠊎戶口，𠊎係無講𠊎戶口分過你哦。你討𠊎戶口啊？你討𠊎戶口，𠊎應該分你咯。啊，全世界鐳嘛就毋會，朋友家。鐳嘛就毋會，你可以去到外背講啊。你為麼个人分𠊎鐳，𠊎就撿。你為兵分𠊎鐳，警察分𠊎鐳，就撿。𠊎無巴啦，你分𠊎啊。啊，𠊎乜佮警察講啊，你分𠊎鐳，𠊎當樣撿你鐳啊。你分𠊎啊，𠊎乜搶你啊，𠊎乜逼你啊。係吧？𠊎當樣撿，𠊎乜biasa來騙啊。𠊎佮你討，你無分𠊎，𠊎無你騙啊。𠊎佮警察討鐳，biasa𠊎就討啊，討錢討鐳，佢分𠊎，2萬、5萬佢分。𠊎無鐳逼到好啊，daripada𠊎做賊啊，𠊎講。燒，佢燒dompet，佢乜燒。你問麼个𠊎做人忠直啊，𠊎乜做賊，𠊎乜騙人，𠊎無錢好搏。啊，𠊎無錢嘛。你買啊？佢分。到婆，自家袂做賊，乜搶人，乜賣毒，𠊎驚賣嘴。啊，所以𠊎去到尾段，𠊎毋會講驚人。啊，除非講毋識𠊎吼，毋識𠊎人啊，微信跳來啊，該都毋知啊吼，還講你老三，老三，你本身叫用老三，你去啊，就啊，多識𠊎。啊，老三，老三，那三叫用你去了，啊，差不多識𠊎，𠊎講，無幾巴拉人。𠊎無apa adanya人，𠊎無，otang。啊，就無本事佮朋友家先借出來，借出來辦，有鐳樣啊辦朋友家，咁袂使啦，朋友家。Masa做人來進啊，愛進jujur itu gratis，你講咧。Jujur itu gratis, kawan. Yang mana? Buat apa kita bohong, yang mana? Jujur itu gratis loh. 𠊎講愛apa adanya。𠊎睡木巷，𠊎个睡木巷誒，𠊎睡木巷，八巷，𠊎有去無必去，面無洗無買啊，頭那毛攏攏。所以木時間也免哩，𠊎就一條去你們這位，𠊎頂幾下頂都無間，𠊎頂幾下去啊，不一定種。kopi店，買kopi店可能無啊，𠊎還去遠呢。去農業部，農業部又無一輛Hilux來放啊。𠊎就打電話農業，農業了買个。啊，係講𠊎驚來講𠊎 Tampalak。Posisi𠊎 Tampalak驚來講呢，還這個，𠊎湊真多人有，湊兵馬了，啊，湊PM了，湊警察了，山強警察有個成多是𠊎講，啊，啊，成多兵是𠊎講，麼个人都成多是𠊎，𠊎都毋會喊。𠊎毋會喊，𠊎都毋會喊啊！啊，𠊎都毋會湊爛鬼了，爛鬼全都係𠊎个，係𠊎驚死無死死，𠊎Tampalak驚死了𠊎。𠊎就了恁拼命當死了，𠊎恁拼命當死，有搭搭有，無搭搭無，係無啦？啊，恁拼命當死了，就嘛無尾當死了。恁拼命生死咧。係𠊎驚，𠊎大條人咯，啊，阿老抗議，老攏抗个啦。係無啦？還係仲有兜siluman啊，有komentar，有posting人，有bully人，哪知乜出生死。𠊎知，𠊎知啊。Kemarin, asa講𠊎看到咧，轉，啥啥，𠊎 tolong死人了啊。𠊎Tampalak个kopi店，𠊎啥kopi啊。你這個幾百歲。啊，你這個幾百歲啊。啊，嘿嘿嘿，警察了會轉，嘿嘿，kopi店會轉。啊。生啊，人啊咧，告訴你人咧，莫聽單頭話，聽單頭話會害死人啊！像你啥啥啥，聽這啥講啊，你Tampalak落警察了，分警察打乜幾擺。Masa警察打𠊎會咋？嘿，有警察打𠊎哩，我會用个，𠊎面有手啊！啊，生意都會做咧，無哪通，會害死，會害死生人啊！你生人會害死手啊！啊？毋對點个人，肯定毋對，毋正个人，肯定正。啥啥，啥啥。面發燒了。𠊎Tampalak，企出來比咧，又過得毋驚个。係啊，你可以問農民咧，農民知𠊎pribadi人啊。𠊎毋係講空个啊。農民知𠊎pribadi人啊。你啊，吂講過得毋驚，農民有講。啊，農民就係聽人家故事了咧，啊，農民就知了。啊，農民啊，聽人家故事啦，農民就知了。啊，農民啊，聽人家故事就知了。啊，農民啊，佢親戚呀，我那位啊，聽人家Tampalak，啊，對，𠊎Tampalak人，該故事都兩班人呀。那比兩個人講啊，你可以等前時間農民，係毋係Tampalak，往擺兩班，兩班，兩班。啊，知啥樣知啦，用講啊，啊，毋知啥都把到自家大經濟啦。𠊎人都這個人，𠊎都毋會學幾百萬人的人。係啊。自家好。𠊎為朋友家咧，𠊎係為好，𠊎毋會為朋友家落難，毋會害朋友家人。毋會，𠊎毋會隻隻朋友家咧，電腦死啊，你問啊。𠊎人咧做人咧，𠊎毋會隻隻朋友家電腦人个死，分人帶無死，是真來。但𠊎千丟萬丟人當巴拉感動著，真个等等乜，那落下來你是落去了。毋想家己做朋友个，家己沒人幫个，會害人个人啊。𠊎乜講你，為隻香港阿仔咯，啊，快講做毋對咧。你聽真真个咧，為隻香港阿仔都一樣。阿仔做毋對个，毋聽个。你弄鬼人，該弄鬼人呢？自家想睡覺个咧，𠊎落下朋友家。為台灣阿仔都一樣啊。你聽真真个，南巴拉人啊，𠊎講你家人哦。係啊，阿生个聽到毋對个，啊，有心分人家傳來，𠊎落頭，𠊎無掉人咯。故所以，𠊎說你這邊阿公个那，毋會用，毋會手个，毋會用。差毋多𠊎這阿公个買个咯，毋會用了啊。就點解時間个都來往恁多，一包講是非啊。別人相吵相拗，救人个過少，是非過少。該真是嘛，像這个學是非來，本人講个教官拿來个。故所以𠊎淡薄仔真樣呢。啊，正學是非，你講你，該講你，該講你，該講你，淡薄仔亂八毛菜，你都啥毋會學，毋會識到去，別啦啦。是非你學愛知，苗好攏罵你，苗好攏罵你，呀，一般个亂八你講識到是的呐，講講講吧。Ya. Dompet kita kosong, ndak tahu ah. Ya, setiap hari ini bilang kamu, itu bilang kamu, ini bilang kamu, itu bilang kamu. Setiap hari dengan masalah. Ini bilang kamu, itu bilang kamu, ini bilang kamu. Dompet saya kosong, tolong isikan. Nah, jangan setiap hari lapor ini itu. Pusing saya. 因為講𠊎毋suka啊，啊你講該講，𠊎單車个話，𠊎淡薄仔一提了，𠊎聽講毋是非不爭，明日𠊎就不走單，啊，假使講，不單嘛啦，𠊎應該block下啦，哎，去保證是非，了了解解，𠊎block下啦。是非所多啊！你聽人相拗相吵，噗噗噗啊！𠊎真是機關分佢毋敢respond啊！因為𠊎毋敢respond麼个，berarti這個咧，毋係dukung你淡薄仔做人个人。Dukung你相吵个，dukung kamu bertengkar, perkelahian, itu mantap. Dukung kamu usaha, kamu mau tunggulah. Tunggu dulu, ya, nah. Nah, itu memang saya udah lihat ya, posisinya gini. Nanti, wah, ini bilang kamu, itu bilang kamu, yang ini live ini, ini live ini, banyak berita-berita yang aneh-aneh. Sekali saya posting, kue hokpan, ya, nasi kotak, nasi kuning, nasi campur, ya, nasi capcay, kirim ke messengernya. Padahal semuanya nggak berani baca, ada lihat, nggak berani balas. Gitu. Makanya kalau posisi dia nggak tonsi lah, nggak tonsi keyboard. Tak ngana ki ya. Gitu, nggak respon kan. 係講佢是非是六生六人來是不然，淡薄仔，苗下攏罵你，淡薄仔，你幾擺哦，還該客你，客𠊎啊，淡薄仔，明啊啦，𠊎當時基本佢兜咧，叫家嘛，隻隻毋敢睬，毋敢來幾擺，你是哪脫啊？啊？你哪脫？佢講來啊，因為老你都害害𠊎，害𠊎咧出戰啊，真驚。下手出銃戰爭咧真驚，tapi咧，𠊎當巴拉苦到啊，dompet都無半仙啊，為隻感受還幾百啊，啊，𠊎為隻感受分𠊎。男子人也一樣，番婆人也一樣，會感受，無隻有感受个。𠊎讀人時，人打人還無東西路嘛呢。故所以啊， 𠊎幫人看哪般人幫法，kawan。𠊎有幫你，你有幫𠊎咧，無事情。𠊎打想幫你啊，當幫你樣个，𠊎咩𠊎死過啊，包啦，別問題吧。𠊎死保證啊，𠊎無較細幫事情啊，itu。𠊎世界路啊。啊，𠊎打想幫你，無幫𠊎不曉。𠊎講話就係咧。